สบายดีเอฟซีเบิดทุกคนนะ บ่ว่าสิเป็นทั้งฝั่งไทยทั้งฝั่งลาวเด้อ มื้อนี้ก็สิพาไปเข้าป่าหากินพี่น้องเอ้ย มื้อวานนี้ฝนก็ตกเบิดมื้อพี่น้องเอ้ย เสียดายพี่น้องเอ้ย แดดยังบ่ทันออกคักพี่น้อง ถ้าแดดออกคักนี่เปิ้รับรองเลยพี่น้อง ได้ยิงแท้ๆเลยพี่น้อง ไอ้ตัวเล่นนะเนาะ ตัวฮอกมันอาจสิบ่มีพี่น้อง มันเป็นป่าน้อยพี่น้องเอ้ย ไปหากินก็บ่ได้ไปหากอกไก่ บ่ได้ปีนภูปีนผาสิไอ้ดอกพี่น้องเอ้ย หากินตามหัวไฮ่ปลายนาเลยพี่น้องเอ้ย บ่ฮู้ว่ามันสิหมานบ่เนาะพี่น้องเนาะ ไปลุ้นนำกันเลยพี่น้อง สิหมานอยู่บ่มื้อนี้นี่ ตอนนี้ก็ได้มาฮอดนาแล้วพี่น้องเอ้ย หัวไฮ่ปลายนาละ พุ้นป่าที่เฮาสิได้เข้าไปยิงตัวเล่นพี่น้องเอ้ย พุ้นละ ทางพุ้นก็คือกระท่อมข้อยพี่น้องเอ้ย เถียงข้อยทางพุ้นเนาะ นี่ เฮาสิพาเข้าไปในดงนี่เลยพี่น้องเอ้ย ไปยิงตัวเล่นอยู่ในดงนี่แหละ มากับเพื่อนฮู้ใจพี่น้องเอ้ย มื้อนี้ฮะ กับนางกะปิพี่น้องเอ้ย ก่อนสิไปเข้าป่าเข้าดงเฮาก็แวะกินน้ำกินในอยู่นำเถียงก่อนพี่น้องเอ้ย เถียงก็อาจสิฮกแน่พี่น้องเอ้ย ไปเข้าป่าแล้วพี่น้องเอ้ย พร้อมแล้วพี่น้อง ไปลุยกันเลยพี่น้องว่าสิหมานบ่ โตหยังกินพี่น้องอันนี้นี่ โอ้ สัตว์กินนี่พี่น้อง บ่ฮู้ว่าสัตว์หยังกินเนาะนี่ กะไนบ่พี่น้อง หรือว่ากะแตกะจ้อนพี่น้อง ป้อมันโจกกินข้างในอยู่พี่น้อง บ่ฮู้ว่าเป็นหมากอีหยังเนาะ ข้อยก็ได้ โอ้ หอยเขี้ยวไหมพี่น้อง เป็นไก่บ่พี่น้องมาสับนี่ ทางในก็เป็นหูอยู่พี่น้อง อาจจะเป็นไก่ก็มีพี่น้อง สับกินในมันพี่น้อง กินเปลือกทางในมันนี่ เข้าป่าลมขนาดพี่น้องเลย ป้อ ปืนบ่เป็นพี่น้อง นกเขาพี่น้องเอ้ย ปืนบ่เป็น เสียดายเด้พี่น้องเอ้ย ปืนบ่เป็นพี่น้อง ป้อพี่น้อง เหลือใจเด้พี่น้องเอ้ย ปืนบ่เป็นพี่น้อง สับสามสี่ปาดบ่แตกพี่น้องเอ้ย นกเขาก็เข้ามาหลายพี่น้องเอ้ย มาเจอนกเขากินหมากพี่น้องเอ้ย เลาะมาเลาะมาฮะ ป้อ โคตรเสียดายเลยพี่น้อง ถ้าเป็นแบบนี้แล้วบ่ได้กินพี่น้องเอ้ย โคตรเหลือใจเลยพี่น้อง มันแตกอ้อไปหมดเลยพี่น้อง ป้อ โคตรเสียดายนะพี่น้องเอ้ย สับบ่แตกพี่น้อง เฮาก็สินั่งเบิ่งอีกพี่น้องเอ้ย นั่งเบิ่งจักบาดพี่น้อง ถ้ามันแตกก็อยู่ต่อพี่น้องเอ้ย ถ้าปืนบ่เป็นก็ได้เมือพี่น้อง ป้อ เสียดายแท้พี่น้องเอ้ย โอ้ โตบักใหญ่พี่น้อง นกเขาพี่น้องเอ้ย มันกินหมากพี่น้อง โอ้ เข้าเลยพี่น้อง เฮาบ่ได้ถ่ายไว้พี่น้องเอ้ย สับอีกสองบาดบ่แตกอีกพี่น้องเอ้ย ป้อ มันเข้ากับโคมมันโดนพี่น้องเอ้ย เป็น 30-40 นาทีมันยังเข้าพี่น้อง โอ้ โคตรเหลือใจเลย เข้ามาแล้วสับบ่แตกพี่น้องเอ้ย แดดออกแล้วมีสัตว์พี่น้องเอ้ย ป้อ เสียงนกอ่านพี่น้อง ออก ออก นกแซวโคกพี่น้องเอ้ย โอ้ คือโทษมันเหลือใจขนาดพี่น้อง ปืนบ่เป็น จักเหนียวหวดเด้ นกหอนพี่น้อง บ่เห็นพี่น้อง มันเหลื่อมมันบังนี่เด้เนาะ นกฮอกก็อยู่เทิงหมดแล้วพี่น้องเอ้ย นกฮอกน่ะสิบ่ยิงพี่น้อง โอ้ โคตรเหลือใจพี่น้องเอ้ย ปืนก็บ่เป็น ตาย ตาย สัตว์คือหลายพี่น้องเอ้ย แดดออกแล้วเนาะนี่ แดดออกแล้วมีสัตว์พี่น้องนี่ โอ้ ว่ามาแล้วท้อเลยพี่น้อง ปาด นกคดพี่น้อง มันตื่นข้อยพี่น้อง มันบินมานี่ มันตื่นข้อยแล้วบินออกไปพี่น้อง นกคด คันไหนพี่น้อง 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 ปืนเอาสับบ่แตกพี่น้องเอ้ย บ่ว่ากล้องเห็นบ่พี่น้องนะ ไปแล้วพี่น้อง ไปแล้ว จะได้ปืนบ่แตกพี่น้อง คันไหนพี่น้องเอ้ย โอ้ เสียดายพี่น้อง ปืนบ่แตกอีกแล้วพี่น้องเอ้ย คันไหนพี่น้อง บ่ บ่ได้สภาพพี่น้องเอ้ย บ่ หลายพี่น้องเอ้ย น้องฮอนเอาบ่ได้ยิงพี่น้องเอ้ย บ่ หลายพี่น้อง เขาดีพี่น้องเอ้ย น้องฮอนเขาดีเลยพี่น้อง มันปีนข้ามหัวไปนี่แหละพี่น้อง ออกมาจากป่าเลยพี่น้องเอ้ย โคตรเหลือใจเลยพี่น้องเอ้ย สับจนว่า แก็บจนว่าเบิดพี่น้อง นกก็คือเข้าอยู่พี่น้องเอ้ย นกฮอนนกน้อยนี่ก็คือเข้าดีอยู่พี่น้อง แต่เฮาหั้งบ่ยิงพี่น้อง มื้อนี้ก็ถือว่าบ่หมานพี่น้องเอ้ย ถ้าเบิ่งเฮามาแก้มือพี่น้องเอ้ย มื้อหน้ามื้อใหม่พุ้นละ ถ้าแดดออกคักๆ พุ้นละ พุ้นละพี่น้องเอ้ย ก็ยังมาแก้มือใหม่พี่น้อง โอ้ บ่น่าเชื่อมื้อนี้ฮะ สิได้แท้ๆ แล้วพี่น้อง ปืนถ้าบ่เป็นพี่น้องเอ้ย โพปืน